좋은 올레길 팁을 드리자면, 하얏트에 주차하거나 숙박하시고 해변길 따라서 퍼시픽랜드까지 갔다가 다시 돌아오면서 롯데리조트 구경하시고, 오는 길에 또 신라 호텔 구경하고, 그 다음에 하얏트로 다시 오는 게 1시간도 안 되지, 2시간 정도 아주 깨끗하고 좋은 데서 올레길을 체험할 수 있을 것 같습니다.
안녕하세요.
근데 전 막혀가지고 예. 저기 가셨다가 어디로 가실라고? 아니, 그냥 한 바퀴 돌라고, 저기 서귀포 쪽으로. 아, 여기 가셨다가 예. 저 따라오시다가 거기 좀 막혔대요. 예. 거기 해안가 내려갔다가 다시 왔다가 이렇게 쭉 가십니다. 서귀포까지 얼마나 걸릴까요? 서귀포까지 뭐 그냥 막 가시면 한 시간 걸릴까요? 예, 그 정도면 충분할 것 같은데. 갔다가 와서, 그리고 이제 씻고, 그리고 오다가 점심 대충 먹고. 지금 무슨 촬영하시는 것 같은데요? 예, 그냥 올레길 찍고 있어요. 이쪽으로 가시죠. 예, 예. 감사합니다. 네. 우리가 쭉 가면 되나, 이제? 네. 가시구나, 이제. 야, 여기는 풍광이나 있지. 나 올레길 만들어 놓거든. 맞아요. 요즘 그러니까- 올레길은 기본이야. 그러니까 좀 좋은데 우리가 시간이 없으니까 좋은 데만 딱딱 갔다 가는 게 좋은 것 같아요. 아버님 저쪽 예. 끝에 갔다가 다시 백해서 다시 오시면 돼요. 아, 이를 예. 쭉 가시면 돼요. 예, 예. 거기가 막혔어요. 이를 쭉 해안, 전화 안 되세요? 예, 안녕하세요.
신라 호텔, 롯데 호텔 다 연결돼 있어요. 좀 가시면 돼요. 하얏트 호텔 주차장에 주차하시고 하얏트 호텔 먼저 돌고 해변길 따라서 박스핀랜드로 내려갑니다.